ก็เลยถามว่า อาจ๋ารย์ เฮาขอเป๋นศิษย์ของอาจ๋ารย์ เฮาจะเฮียนได้ก่อ เรื่องพรหม เสกน้ำพรหมบ่ม่วงเนี่ย พระโอรสเปิ้นก็บอกว่า ขอเดชะ พระโอรสเป๋นวรรณกษัตริย์ ข้าพระองค์เป๋นชนชั้นจัณฑาล จะมาเป๋นลูกศิษย์ของข้าพระองค์นั้นบ่ได้พระเจ้าข้า เยียะหยังจะบ่ได้อาจ๋ารย์ ขอหื้อฮับเฮาเป๋นศิษย์เต๊อะ เฮาจะเฮียนแล้วเฮาจะเอาไปโชว์ในเมืองของเฮา เฮาจะไปโชว์ ซึ่งหน่อโพธิสัตว์เจ้า หรือว่าป้อจายจัณฑาลนี่ก็บอกว่า โอ้ มันบ่ได้นะพระโอรส ถ้าเกิดว่าเปิ้นฮู้ว่าพระโอรสเฮียนมาจากเฮา ซึ่งเป๋นวรรณะจัณฑาล เป๋นวรรณะชั้นต่ำ เปิ้นจะเล่าจะลือหัวนะ บ่มีปัญหา เออ ขอเพียงว่าอาจ๋ารย์ฮับเฮาเป๋นศิษย์เต๊อะ อ่ะ เฮาจะหื้อทองคำ เฮาจะหื้อทองคำ 1,000 กหาปณะ ทองคำ 1,000 กหาปณะ ก็เต้ากับเงิน 4,000 บาทอะ ศรัทธาญาติโยมว่า ในสมัยนั้นนะ สมัยบ่ลุกกุกุ๋ยแล้วนะ ก็ ทีนี้ ป้อจายจัณฑาล หรือว่าหน่อโพธิสัตว์เจ้านี่ก็ อ่ะ ตกลง ถ้าพระโอรสจะปรารถนาจะเฮียน ข้าพระองค์ก็จะสอนหื้อ แต่ว่าขอหื้อซื่อสัตย์ต่อครูบาอาจ๋ารย์ เวลาเปิ้นถามหยังหื้อตอบจริงๆ จะไปจุไปไล่ ถ้าจุไล่ก็แสดงว่ามนต์นั้นมันใจ๊ก๋านบ่ได้เลยนะ เออ แน่นอนอาจ๋ารย์ เฮาขอฮับประกั๋นว่าเฮาจะบ่จุ เฮาเฮียนมาจากอาจ๋ารย์ ถึงแม้ว่าเสด็จป้อเสด็จแม่จะตัดเฮาออกจากก๋องมรดกก็ต๋าม เฮาขอได้เป๋นลูกศิษย์ของอาจ๋ารย์ ปอใจ๋ละ จายคนจัณฑาลก็ฮับเอาทองคำ 1,000 กหาปณะ หรือว่าก้า 4,000 บาทเนี่ย ทองคำน้ำหนัก 4,000 บาทเนี่ย ก็ใผก็เอากั๋นเนาะ โอ้ เฮาก็เอาเหมือนกั๋นลู ทองคำน้ำหนัก 4,000 บาทเนี่ย ว่าลอ ลอ มาหาเฮาสักกำเหรอ ป้อจายคนจัณฑาล หรือว่าหน่อโพธิสัตว์เจ้านี่ก็สอนหื้อ พระโอรสก็ เออ ต้องขอบคุณพระอาจ๋ารย์นี่เหรอ ขอบคุณท่านอาจ๋ารย์เป๋นอย่างยิ่ง ข้าพระองค์จะปิ๊กแล้วเน่อ อันหมู่อันเฮาจะปิ๊กแล้วนะอาจ๋ารย์ ขนาดปิ๊กไปก็ พอดีไปผ่านเมืองอยู่เมืองนึ่ง พระโอรสนี่ก็ฮ้อนวิชาแหละ เออ ในเมื่อไปเถิงเมืองเมืองนั้นก็เกิดฮ้อนวิชา ใค่ลองดู ก็เข้าไปสวนอุทยาน หรือว่าสวนอุยาน ในสวนอุทยานนั้นมีบ่าม่วงหลายต้น พระโอรสนี่ก็ทดลอง เอาน้ำมา บอกหื้อคนเฝ้าสวนอุทยานว่า เอาน้ำมาหื้อเฮาคุนึ่ง เอาน้ำมาหื้อเฮาคุนึ่ง เขาก็ตักน้ำมาคุนึ่ง พระโอรสนี่ก็จัดก๋านนึกเถิงคุณของอาจ๋ารย์ แล้วก็เสก แล้วก็เอาน้ำพรมขึ้นไป เอาน้ำพรมขึ้นไปบนต้นบ่าม่วง ปรากฏว่าต้นบ่าม่วง หน่วยบ่าม่วงนะ ผลิดอกออกหน่วย ใหญ่ตันหูตันต๋า แล้วก็กิ๋นได้เลย มีรสหวานบ่าส้ม จาวบ้านจาวเมืองก็ปากั๋นไปผ่อแหละ โอ้โห พระโอรสเมืองพาราณสีนี่เก่งขนาดเฮ้ย เออ สามารถเสกน้ำพรมบ่าม่วงได้ ทีนี้ก็ จาวบ้านจาวเมืองก็ลือกั๋นไปจ๋นเถิงพระเนตรพระกรรณของพญาเจ้าเมือง พญาเจ้าเมืองก็เลยฮ้องพระโอรสเนี่ยเข้ามาเฝ้า แล้วก็ถามว่าพระโอรสต่างเมือง กาตี้ว่าต้านเสกน้ำพรหมขึ้นต้นบ่าม่วง แล้วบ่าม่วงผลิดอกออกหน่วยทันทีทันใด ได้พระเจ้าข้า ไหน เฮาขอลองผ่อ เฮาขอไปผ่อด้วยสายต๋ากำลอ ทูลเชิญพระเจ้าข้า นี่ลอ แล้วพระโอรสก็เสกน้ำ เอาพรหมขึ้นต้นบ่าม่วง ก็ปรากฏว่าบ่าม่วงเนี่ยก็ติดดอกออกผล สุกทันทีทันใดก็กิ๋นได้ โอ้ ทำหื้อพระราชาหรือว่าพญาเจ้าเมืองนี่ปอใจ๋ ปอพระทัย โอ้โห พระโอรสต่างเมือง ต้านหยังมาเก่งแต๊เก่งว่า ว่าแต่ว่า ต้านไปเฮียนสำนักไหนมา เฮาขอถามต้านตรงๆ เน่อว่า ต้านไปเฮียนจากสำนักไหนมา เอาล่ะ พระโอรสก็กระอึกกระอักล่ะ ครั้นจะบอกว่าไปเฮียนมาจากครูตี้เป๋นจัณฑาล ก็กั๋วเปิ้นจะตำหนิหัว ก็เลยได้กล่าวกำล่าย กล่าวกำล่าย ก็คือกล่าวกำจุล่ายว่า ขอเดชะพระอาญามิพลเกล้า ข้าพระองค์นั้นเฮียนมาจากสำนักตักกศิลาพระเจ้าข้า เพราะว่าข้าพเจ้าจบมาจากสำนักตักกศิลาใหม่ๆ ข้าพระองค์ได้วิชานี้มา ก็เลยเอามาลองกับสวนอุทยานของพระองค์ เป๋นจาใดเนียบก่อ พระราชาก็บอกว่า เออ เก่งมาก เนี่ย มีหั้นแหมหลายต้นอยู่ จี๊ไป อันหมู่นี้มันยังบ่เกยมีหน่วยเตื้อ อ่ะ ลองเสกน้ำพรหมลอ ศรัทธาญาติโยม ความสัจจะบ่มีในตั๋วนะ พระโอรสนี่ก็ได้เสียสัจจะไปละว่า เฮียนมาจากจัณฑาลก็กั๋วเปิ้นว่า เออ บอกว่าไปเฮียนจากสำนักตักกศิลา ทีนี้ก็ พอพระราชาบอกคือเสกน้ำพรหมบ่าม่วงต้นอื่นๆ กำนี้ปรากฏว่า พระโอรสองค์นี้ก็พรมน้ำ เอาเสกน้ำแล้วก็พรมขึ้นต้นบ่าม่วง ปรากฏว่ามันบ่มีหน่วย บ่าม่วงบ่มีหน่วยหยังสักอย่าง ทีนี้เมื่อบ่าม่วงบ่มีหน่วย พระราชาองค์นี้ก็เนรเทศพระโอรสนี้บอกออกไป มึงนี่ ทีแรกกูก็เจื้อถือว่ามึงทำได้ แต่ตี้แต๊มึงทำบ่ได้ ตี้แต๊มึงทำบ่ได้ เออ ไป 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 ปิ๊กไปบ้านไปเมืองมึงเหีย ถ้าบ่อั้นกูจะฟันคอ พระโอรสองค์นี้จ๋ำเป๋นต้องโซซัดโซเซไป ไปหาคนจัณฑาล ไปสารภาพผิด ว่าอาจ๋ารย์ เฮาผิดไปแล้ว เฮาได้บอกแก่พระราชาเมืองนึ่งว่า เฮาเฮียนวิธีก๋านเสกน้ำมนต์ เสกน้ำพรมต้นบ่าม่วงมาจากสำนักตักกศิลา มนต์เฮาเสื่อมทันทีอาจ๋ารย์ ขอคืนมนต์หื้อเฮาเต๊อะ หน่อโพธิสัตว์ซึ่งเป๋นจัณฑาลนะก็บอกว่า โอ้ พระโอรสเหย เฮาหื้อบ่ได้แล้ว ถ้าเฮาหื้อ พระโอรสก็จะเอาไปใจ๊ในตางบ่ถูก จะไปจุไล่คนอื่น แล้วมันก็บ่ได้หยังขึ้นมา พระโอรสบ่มีความซื่อสัตย์ พระโอรสบ่มีสัจจะในตั๋ว เมื่อบอกว่าเฮียนกับเฮา ก็บ่บอกว่าเฮียนกับเฮา เฮียนกับเฮาแล้วไปบอกว่าจบจากสำนักอื่น แล้วพอมันทำบ่ได้แล้วมาหาเฮา มันจะเป๋นเยียะพระโอรส เฮาบ่สามารถจะหื้อพระโอรสได้ เฮาปอมีทองคำอยู่แหม 2,000 คหปณะ เฮาขอมอบหื้ออาจ๋ารย์ บ่เอาละ 10,000 คหปณะ เฮาก็บ่สามารถตี้จะสอนคืนหื้อแถม ไปเต๊อะพระโอรสเหย มาตางใดก็ไปตางนั้น ในตี้สุดพระโอรสองค์นั้นก็จ๋ำเป๋นโซซัดโซเซ จะปิ๊กเข้าบ้านก็อายหื้อเปิ้น ด้วยมนต์ตั๋วเก่าเสื่อม ในตี้สุดก็เดินตางรอนแรมอยู่ก๋างป่า ในตี้สุดก็ไปสวรรคตอยู่ตี้ในป่านั้น ในตี้สุดก็สวรรคตหรือว่าต๋ายในก๋างป่านั้น นิทานเรื่องนี้ก็สอนว่า เออ เนาะ สัจจะคือความจริง เฮียนจากไหนมา ก็ควรตี้จะบอกว่าเฮียนจากไหนมา เถิงแม้จะถูกตำหนิ แต่มันก็บ่น่าจะเสียหายเนาะ ถ้าเฮาบอกว่าไปเฮียนจากคนจั๋นทานมา ก็ไหนก็ไหนนะจ๊ะเนาะ เพราะว่าเฮาได้ดีจากเปิ้น พระพุทธองค์เปิ้นก็เลยตรัสชาดกนี้ว่า ดูก่อนภิกษุตังหลาย อันว่าพระโอรสองค์นั้นหากได้มาเป๋นพระเทวทัตในกาลบัดนี้ ส่วนอันว่าพระราชาตี้ประสงค์จะหื้อพระโอรสองค์นั้น เอาน้ำพรมบ่าม่วง ก็คืออานนท์ ส่วนอันว่าคนชายคนจั๋นทาน ก็คือเราตถาคตนี่แหละ เออ นี่ เนาะ ฟังแล้วเป๋นจาใดหา เออ เออ มันเป๋นอย่างอี้นะแต๊ เออ เฮียนจากไหนมาบ่บอก คือเปิ้นแต๊ๆ นี่แน่ ก็เลยจ๋ำเป๋นในตี้สุดก็ต้องไปต๋ายก๋างป่าง่าไม้เนาะ พระโอรสองค์นี้นะ เนี่ย ศรัทธาญาติโยมเหย เฮียนไหนมาก็ขอหื้อบอกเปิ้นซื่อๆ ไปเลย ความซื่อเนี่ย ความซื่อเนี่ย มันเปิ้นบอกว่าคนซื่อกิ๋นบ่หมด คนก๊ดกิ๋นบ่เมิน กำโบราณเปิ้นว่าจาใด ใค่อยากกิ๋นนักหื้อกิ๋นเต้าป๋ายก้อย ใค่อยากกิ๋นกำน้อยกิ๋นเต้าหัวแม่มือ ในความหมายของกำนี้ เปิ้นบอกว่าจาใด ใค่กิ๋นนักหื้อกิ๋นกำป๋ายก้อย ก็หมายถึงว่า ถ้าจะกิ๋นเตื้อเดียวอะ หรือว่าคนเฮานี่ถ้าจะโกงอะหยังก็จ้าง จะทำหื้อมันรวย ก็รวยเตื้อเดียวอะ จะโกงกิ๋นอะหยังก็จ้างเต๊อะ หื้อมันได้เตื้อเดียวอะ กะเดียวเปิ้นตึงไล่ออก หรือว่าบ่อั้นก็เปิ้นยับหัวหมดท่า มีละ จะกิ๋นเตื้อเดียว ได้เตื้อเดียวอะนะ บ่ขอบก็ต๋าย บ่ต๋ายก็ฉิบหาย อันนี้เปิ้นเลยบอกว่า ใค่กิ๋นนัก หื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นกำน้อย หื้อกิ๋นเต้าหัวแม่มือ เฮาจะกิ๋นน้อย เฮาเป๋นลูกจ้างลูกบ่ายเปิ้น เฮาอยากจะทำซื่อสัตย์กับเปิ้น เปิ้นหื้อเงินเดือนเต้าใดก็เอา คะแนนมีความซื่อสัตย์กับเปิ้น เปิ้นตึงฮัก เมินเข้าเมินเข้าเปิ้นตึงขึ้นขั้นหื้อ เนี่ยเปิ้นบอกว่าใค่กิ๋นกำน้อย กิ๋นเต้าหัวแม่มือ เออ มันก็จะได้ผลมา ถ้าหากว่าเฮาไปกิ๋นกำเดียว ก็อย่างตี้อาตมาว่านั้นนะ บ่โดนยับก็ บ่โดนยับก็ อะหยังสักอย่างอะ เออ โลภไปเต๊อะ โลภหื้อมันปอรวย รวยแล้วมันก็ตึกเต้าอั้นนะนะ เออ ดีบ่ดีก็เปิ้นยืดคืนเหีย เนี่ย อันนี้อาตมาเอามาบอกกล่าวกับศรัทธาญาติโยม วันนั้นอาตมาออกอากาศไป เมื่อวันอาทิตย์กะหา ตี้อาตมาเอากำบ่าเก่ามาเล่าเนาะ บางคนก็ได้ฟัง บางคนก็บ่ได้ฟังนะ วันนั้นอาตมาภาพได้เล่ามาเถิง ตี้ได้เอากำบ่าเก่าตี้ว่า พระน้อยใค่สิก หันนมสาวสวด ขะโยมใค่บวช หันข้าวหนมสาวตาน พระน้อยใค่สิก หันนมสาวสวด ขะโยมใค่บวช หันข้าวหนมสาวตาน ความหมายก็คือว่า พระน้อยใค่สิก ย้อนว่าเวลาสาวมาตาน ต๋ามันตึงผ่อไป ผ่อเข้า ผ่อเข้า ผ่อไปลึก ผ่อไปเถิงนม เถิงหน้าอกเปิ้นปู้น หันแล้วเกิดใจ๋ขึ้น ไม่เกิดหันใจ๋ขึ้น ใค่สิ ส่วนว่าขะโยมใค่บวชหันขนมสาวตาน ขะโยมใค่บวช เพราะได้กิ๋นขนมสาวเอามาตาน สาวจะตานนะ พระปี้ พระต๋นใหม่ พระเณรใหม่ โอ้ ขอตานเน่ออะ โอ้ เปิ้นห่องามว่าเลาะ ตี้เปิ้นจะห่อมาทำบุญ สาวห่อมามันงาม ห่อข้าวต้มขนมนี่นะ มันห่องาม ขะโยมก็เลยใค่บวช ก็จะได้กิ๋นของสาว เนี่ย กำโบราณเปิ้นเปรียบ พระน้อยใค่สิก ย้อนหันนมสาวสวด ขะโยมใค่บวช ย้อนหันขนมสาวตาน พระน้อยมันใค่สิกแล้วเลาะ ใค่สิกแล้วมันก็เวลาเปิ้นมาตานน่ะ ต๋ามันผ่อไป ผ่อเข้า ผ่อเข้า ผ่อลาม เออ ลามไปเปียวหน้าอกเปิ้นปัว เออ นะ มันเป๋นอย่างอี้ กำโบราณเปิ้นว่าไว้ จะแต๊บ่แต๊บ่ฮู้ เออ เปิ้นเล่ามา เนาะ อันนี้ก็มาเล่าหื้อญาติโยมได้ฟังกั๋น เป๋นกำบ่าเก่าโบราณตี้มีอยู่เล็กๆ น้อยๆ เอามาเล่าหื้อศรัทธาญาติโยมตังหลาย อาจจะเป๋นประโยชน์บ่นักก็น้อย สู่ศรัทธาญาติโยม ถ้าเป๋นประโยชน์ก็เอาไปประพฤติปฏิบัติ เก็บไปสอนลูกสอนเต้า อันใดตี้มันบ่งามก็มันบ่เหมาะบ่ควร มันบ่ถูกหู มันบ่เสนาะหู ก็บ่ต้องเอาไปอะ ก็บ่ต้องเอาไปอะ เอาไปหยัง เนาะ มันสิ่งบ่ดีเฮาก็บ่ต้องเอาไป เออ อะหยังก็จ้าง ของกิ๋นของว่าอะหยังก็จ้าง คนโบราณเปิ้นถือว่า ของกิ๋นบ่มักบ่จ้างขับจ๋ำ ของกิ๋นบ่ลำบ่จ้างเอาป้อน ละอ่อนมันบ่ชอบอันนั้นเนี่ย แต่คนใหญ่เฮานี่ชอบฝืนใจ๋ละอ่อน ละอ่อนมันบ่กิ๋นอันนั้น เออ อันนี้ก็ลำอะ เนี่ย ก็ตั๋วหาว่าลำอะ ละอ่อนมันบ่มัก เออ มีก็ เออ อี่ป้อเฮาอาจจะถูก อาจจะแตงใจ๋ดำอี่ป้ออี่แม่เหมือนกั๋นนะ ชอบฝืนใจ๋ละอ่อน ก็มันบ่มักกะอี่แม่เหย เออ อันนี้ก็เหมาะนะ เอาจริงเหรอ บ่ใจ้หยังอะ ถ้ามันถูก เออ จะฝืนใจ๋หื้อละอ่อน บางทีละอ่อนบ่เอา ตี๋ละอ่อน ขำล้านขำจอง เออ เอาหยังหื้อบ่เอา ก็มันบ่มักอะ เออ แล้วเฮาตั๋วยังบ่กิ๋นอะ ตั๋วยังบ่ซื้อกิ๋น เออ ละอ่อนมันบ่มักอะ เออ เฮาไปฝืนใจ๋เขาอะหยัง เออ ละอ่อนวอกนี่กิ๋นอันใดแปงๆ อะ ก็อันใดตี้ถ้าเป๋นของเนี่ย ของกิ๋นบ่ลำเปิ้นบ่จ้างก๋ำป้อน ของกิ๋นบ่มักบ่จ้างขับจ๋ำ ของกิ๋นบ่ลำบ่จ้างก๋ำป้อน ถ้ากิ๋นไส้อั่วบ่ เนี่ย มันบ่มักไส้อั่ว มันจะกิ๋นจิ๊นทอด ก็คนเฮาก็ไปฝืนใจ๋ ไส้อั่วนะกะลำเหลือจิ๊นทอดก่อน อ่ะ คดยาวบ่เล่น กิ๋นนี่เนาะ เนี่ย อ่ะ เวลาเปิ้นบ่เอาก็ด่าเปิ้นตี๋เปิ้น ก็มันบ่มักกะศรัทธาญาติโยม ของกิ๋นมันบ่ลำ มันบ่ถูกใจ๋ แต่ถ้าลองเป๋นอันใดมันถูกใจ๋เต๊อะ อยู่ไก๋เปียงไหนจี๊แม่นๆ แม่นก่อ อันใดตี้มันถูกใจ๋อะ มันไปหันมันตึงจี๊แม่นๆ อย่างมันมักขนมอันนี้ มันก็จี๊แม่นๆ มาจะเอาขนมอันนี้ แต่คนใหญ่เฮานี่ชอบฝืนใจ๋ละอ่อน อ่ะ ชอบฝืน ฝืน บ่เอาอะลูก เนี่ย ก็มันบ่มัก ขนาดตั๋วยังบ่กิ๋น เออ เออ เนาะ ตั๋วยังบ่กิ๋นแล้วอย่าหื้อเปิ้นกิ๋น อ่ะ ละอ่อนวอกนี่กิ๋นคือกิ๋นนัก ก็ของมันบ่ชอบอะ แม่เหย เข้าใจ๋กำว่าของมันบ่ชอบก่อ ของมันบ่มักอะ จะไปเอาป้อนมัน มันก็ตึงบ่กิ๋น เอาป้อนกำเดียวมันก็คายแล้ว เอาป้อนกำเดียวมันก็คายแล้ว มันซ้ำเสี้ยงสตางค์ไปโดยใจ้เหตุ เอาหื้อมันเหีย เออ แล้วก็เอาหื้อมันเหีย มันก็แล้วใจ๋ละ มันก็ได้กิ๋น มันก็แล้วใจ๋ละ อันใดตี้มันถูกใจ๋ มันบ่ต้องได้เอาป้อนน่ะ มันหันมันตึงจี๊แม่นๆ ถ้าอันใดมันบ่หัน มันบ่จี๊นี่แสดงว่า มันเสี้ยงตี้แล้วมันบ่มัก มันบ่กิ๋นน่ะ เออ มันบ่กิ๋นนะ อย่าไปว่าอย่างใดก็เปิ้น อ่ะ เนาะ อ่ะ เปิดสาย เปิดสาย อ่ะ เวลาก็ไล่ก้นมาติ๊กๆ ละ อาตมาจะวางสายแล้วเด้อ เออ วันนี้เวลามันน้อย เอา อาตมาวางสายแล้วเด้อ อ่ะ ใผจะโทรเข้ามา 083-761-1775 083-761-1775 เอา โทรเข้ามาได้เลย อ่ะ แล้วก็วิพากษ์วิจารณ์มาตวยเน่อ ว่าอาตมาอู้นี่ถูกก่อ อ่ะ เฮาเป๋นคนหลักคนใหญ่นี่ชอบฝืนใจ๋ละอ่อนแน่ เอาเนี่ยกะละ ละอำมะ มันของมันบ่ เจริญปอน ครับ อาจ๋ารย์ครับ ป้อหลวงวิน ป้อหลวงวิน ครับ เออ ครับ ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ ป้อหลวงวินเนาะ ครับ ครับ โอ้โห โห วันนี้ป้อหลวงวินมาก่อนเปิ้นเฮ้ย เอาก่อนเลย เอาเลย จองเอาก่อนเลยบ่ ครับ ครับ เออ ฝนตกก่อป้อหลวงวินวันนี้ วันนี้ตกก่อ เออ วันนี้บ่มีแต๊ วันนี้มี เออ เออ บ่มี บ่มี วันนี้ก็บ่มี เออ ก็จะมีละ ว่าวันนี้เอาว่านะเนาะ อ๋อ กะ เออ ครับ ครับ ยินดีป้อหลวงวินเน่อ ครับ อาจ๋ารย์ ป้อหลวงวิน สันขี้เหล็ก เออ มาแล้วเน่อ เอ๊ะ ป้อบุญธรรม เจริญปอน ยังไม่เสร็จครับ อ้าว มาแล้วเน่อ มาแล้ว มาแล้ว งานของพี่นะครับ โอเคเนาะ ก็ตอนท้ายมาก็คือ เผารถต๋ายเนาะ เออ เผารถไปต๋ายเหรอ เปิ้นเนาะ เออ ไปจุเปิ้นนะ คนเฮามันทำหน่อยเนาะ นั่นน่ะ นั่นน่ะ เออ เอาทำนะครับ เอาคนมาได้วิชาจากบ้าน จากอาจารย์เนาะ ครับ เอามาได้ เปิ้นมาได้เนาะ น่ากะ น่ากะ ครับ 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 ยินดีน้องเบี้ยวเน่อ น้องเบี้ยว น้องเบี้ยวนักร้อง มาแล้วเน่อ เจริญปอน แม่เพ็ญคนสู้ชีวิต มาละ ครับ เอา ขอบคุณแม่เพ็ญเน่อ ครับ ยินดีเน่อ แม่เพ็ญคนสู้ชีวิตมาแล้วเน่อ วันนี้สายหนาแน่นเน่อ เจริญปอน ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่าน เออ อ่ะ มีแต๊ก่ออี่ป้อว่า อ๋อ คนเฮานี่จะไปฝืนละอ่อนนะ น่ะ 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 เอา ยินดีเน่อ ป้อหนาน อุ้ยหนาน ครับ ครับ ยินดีเน่อ ป้อหนานเน่อ ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่าน อันนี้จังหวัดน่านเนี่ย มา โอ้โห เอ้า สายหนาแน่นเน่อ ศรัทธาญาติโยม อุ้ยหนานวางสายหื้อจิม อุ้ยหนานกดวางหื้อจิม เออ ขอบคุณ ขอบคุณ สายอื่นมันเข้ามาบ่ได้ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ นี่มาแล้วเด้อ แฟนพันธุ์แท้เฮานี่นะ โอ้โห ม่วนดีนะครับ นั่น ม่วนเนาะ เทศน์นี่ดีมากเลยครับ เออ ขอบคุณนักๆ เออ เทศน์ไปเลยครับ เออ ไม่ต้องมีใครว่าสักคนนะ ม่วนครับ ครับ เล่านิทานของม่วนดีครับ เนาะ ผมมีอย่างนั้นครับ เนาะ เออ กำลังใจท่านมาได้ครับ เออ ขอบคุณ ครับ นมั นักๆ เน่อ อ้ายแฟนพันธุ์แท้ มาละเน่อ เจริญปอน เจ้า กราบไหว้สาแม่เบนเน่อ แม่สุแก้ว สอนศรีนุสรณ์ มาแล้ว เนี่ย มาลงหลับผลเน่อ โอ้ ก็ฟังเบน ทอดสมองหลับนี่เนาะ ครับ เจ้า กราบไหว้สาแม่เบนเน่อ ชัดเจนนะเจ้า ชัดเจน ชัดเจน แม่สุแก้วมาคนเดียวก็แล้วละเนาะ เจ้า ลุงศรีเตี้ย ศิลาพร เออ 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 ยินดีเน่อ ยินดีเน่อ เจ้า แก้ว แม่สุแก้ว สอนศรีนุสรณ์ มาแล้วเน่อ แม่สุแก้ว เจริญปอน เจริญปอน ติดแล้ว จากตางใด เอามาใหม่ มาใหม่ สายอื่นเข้ามา 083 761 1775 อ่ะ มาใหม่เน่อ โอ้ ตะกี้ เจริญปอน เจ้า แม่โทรจากตางใด จากอำเภองาวเจ้า แม่หยัง จื้อแม่หยัง แม่ก้องใจคำเจ้า เอา สุดยอดเลย สุดยอดบ่ เออ เจ้า อ้าว ยินดีเน่อ เจ้า ฝนตกขนาด บ่มี บ่มี วันนี้บ่มี ครับ ทัศนี อยู่จอมคีรีก็เจ้า เออ อันนี้บ่ใจ้ อันนี้เวียงหนองล่องละปูน ยินดีเน่อ เอา อีแม่เหย แม่บ่ปิดวิทยุ มันหวีด มันหอน เออ สูมาเต๊อะ อาตมาต้องปิดสายเนาะ วิทยุก่อนเน่อ เจริญปอน เจ้า ไหว้สาเจ้าลุงเณร แม่พิสมัย เจ้า แม่ได้ฟังหน่อยเดียว ไปไหน แม่นั่งนอกคนนึงฟัง พระอาจารย์บอกว่านี่ เป็นลุงเณรว่าลุงเณรออก เออ เป็นลุงเณรออก เออ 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 เสียดาย แม่ เสียดายจัง ยังบ่มีทางเดียวมันติดล้อมฟังใหม่ ครับ ครับ พูกถ้ามีโอกาสก็มาฟังแถม วันพูกก็บ่ฮู้เตื้อนะ แต่ถ้าว่าบ่มีครูบาอาจ๋ารย์ก็ เฮาก็จะได้มาจัดแถมนั้นนะ อ๋อ เจ้า เจ้า อ้าว ยินดี ยินดีแม่พิสมัยเน่อ เจ้า สาธุ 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 แม่พิสมัยนางแล แม่เย็นศรีหมด แม่เย็นแม่ศรีเขาไปตางใด เจริญปอน เจ้า เจ้า จากตางใดแม่ จากแม่เมาะนาแก่เจ้า อ๋อ แม่ แม่บุญนัด แม่บุญนัด สูมาเต๊อะ เจ้า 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 แม่บุญนัด โทรมาสามคืนแล้วเนาะ กำลังใจ๋เจ้าอาจ๋ารย์ เออ สามคืนติดกั๋นบ่ เออ เออ เจ้า สามคืน ฟังว่านี่ ครับ สามคืนติดกั๋นฮอ ครับ ครับ พูกเนาะ ออกก่อนนะพูก ก็บ่ฮู้ วันพูกนี่ต้องดูหลวงป้อ ต้องดูหลวงป้อสุจิตตานุรักษ์ก่อนเนาะ วันพูกนะ เพราะว่าวันพูกนี่ก่อนตี้จะเป๋นรายก๋านนี่มันจะเป๋นรายก๋านธรรมะเป๋นทีมก่อนเนาะ ครับ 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 เดี๋ยวได้ก้อยฟังกั๋น ฟังไปเรื่อยๆ ก่อนเนาะ แม่เนาะ ฟังไปเรื่อยๆ ฟังได้หมดที่ ยิน กำลังใจ๋เน่อ อ้าว ยินดีแม่บุญนัดเน่อ เจ้า สาธุ แม่บุญนัด แม่บุญนัดปู้นน่ะ ลำปาง โอ้ วันนี้ลำปางก็หนาแน่น เจริญปอน เจ้า อันนี้แม่หยัง แม่สลัดแจ้ซ้อน อ๋อ แม่สลัดแจ้ซ้อน เมืองปาน เจ้า เจ้า ฟังชัดเจนดีเน่อเจ้า เออ น่า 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 กึ๊ดเติงหาปู้นเน่อ เจ้า สบายดีนะเจ้า บายดีแม่ เจ้า เดี๋ยวแม่สลัดปิดวิทยุก่อน แม่สลัดปิดวิทยุแม่ก่อน อีกะ แม่บ่ปิดวิทยุมันหวีด ก็เติงหา เจ้า ป้อหนานปัญญาอวดผลเน่อ ปู้นนะ เจ้า ป้อหนานปัญญา ป้อหนานปัญญา โยมสายฝนเขา ก็เติงหาเสมอเน่อ ป่าเมี่ยง คนป่าเมี่ยงนั่นนะ ป้อหนานปัญญาอวดผล ปัญญา ป้อหนานปัญญา โยมปี้สายฝน แม่นอง ภาคหลังนี่เปิ้นบ่ค่อยโทรเน่อ ป้อหนานปัญญา ยินดีแม่ ยินดีแม่สลัดเน่อ เจ้า เอ้า อยู่ดีมีสุขเน่อ แม่สลัด เจ้า แม่ต้อน โอ้โห วันนี้ เจ้า โอ้ วันนี้สายหนาเน่อ วันนี้นะ เอาแม่สลัดวางสายหื้อจิ่ม สาธุ สาธุ เจริญปอน ไหว้สาเจ้าลูกเอ้ย โอ้ อี่แม่เฮามาละ แม่บุญหลงเฮามาละ เจ้า คุณหวานแล้ว เอ้ พักนี้ติดต่อกั๋น 3 วัน อี่แม่เอ๋ย 3 วันถัดกั๋นแล้วแน่ เจ้า ฝนตกมากเลยนะ บ่มี วันเนี้ย เอาว่า ตกหนักมากเลย วันนี้บ่มี วันนี้บ่สักลึ่งสักล่าง วันนี้นะ วันนี้บ่มีสักลึ่งสักล่างเน่อวันนี้ เมินนานอันนั้นจะออกละ ผักป้อก๊าจะออกละ มันจะออกมาแล้วลูก ผักป้อก๊า ผักป้อก๊า ก็ลำอยู่นั่นน่ะ ใช่ ใช่ นะ เขี้ยวก็บ่าละไปแล้วแม่เอ๋ย หันอย่างอี้นะ ต้องซอย เนาะ ยินดีแม่เน่อ หลับดีฝันดีเน่อแม่เน่อ บุญฮักษาเตวดาคุ้มครอง ยินดีแม่เน่อ แม่บุญหลง แม่บุญหลง ครับ แม่บุญหลง อันนี้ก็หลีปู้นเน่อ แม่บุญหลง อันนี้นะ อายุก็เต้า ถ้าว่าแม่เฮามีบ่าเดี่ยวนี้ก็91 เต้าอี่แม่บุญหลงเนี่ย แม่เสี่ยวไอ้เนาะ อายุก็เต้าแม่เฮา เจริญปอน โอ้ ไอ้พงษ์เนาะ โอ้โห ไอ้พงษ์ก่อสร้าง โอ้ ครับ ครับ นะครับ ครับ เอาก๋ำลังใจ๋เนาะ ครับ สาธุ สาธุ ยินดีเน่อ โอ้โธ่ นี่ก็นึ่งในทีมงานธรรมะคลายเครียดของเฮา ไอ้พงษ์ป่าซางเฮานี่นะ ปัด ทัด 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 ไอ้เอก มาเน่อ ไอ้เอกเน่อ ไอ้พงษ์มาแล้ว ไอ้เอก แม่กอน ไอ้นึกตวย ไอ้นึกอะ เอาสมนึกอะมอ ไอ้นึกมาเน่อ นึกเน่อ เจเจว่าถามหาไอ้สมนึกบุญทาวงศ์นี่เหรอ ผู้ช่วยนึกอะ ผู้ช่วยนึก ผู้ช่วยนึก มา นะ 0837611775 เอามาอู้กั๋น มาอู้มาจ๋ากั๋น ตางทีมงานธรรมะคลายเครียดเฮามาตวยก็ได้ ไอ้พงษ์มานึ่งรายละ แล้วก็ไอ้เอกมีหน่อย แม่กอนมีหน่อย แม่พรปาเต้ามีหน่อย ก๋ำนันหนุ่ยตวย ป้อกำนันหนุ่ย ป้อกำนันหนุ่ยเต๊อะเน่อ หันลอ แม่กอน แม่บุญ กก นะ แม่อารีต้นเปา ดก ปี้ส่องศรี ป่าบง แม่สุเกี้ยวคำ เจริญปอน บัวลอย เออ ชัดเจนดีเนาะ เจ้า เจ้า ฟังกำสอนกั๋น เจ้า เมินๆ น่ะ ได้มาหยอดแม่ ไหนๆ ก็ได้มาหยอด ก็มาหยอด เตื้อน้อย เตื้อน้อยอะ เจ้า กั๋นเนาะ เจ้า แม่บัวลอย แม่ ขอบคุณในของงานนักเหมือนกั๋น นั่นเนาะ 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 ได้ฟังเมื่อกี้ก็ดีใจ๋แล้ว เอาแล้วเนาะ เอาแล้วเนาะ เจ้า เจ้า สาธุ แม่บัวลอย แม่สวย โอ้ อันนี้เปิ้นอยู่แม่สวยปู๊นกั๋นนะ ศรัทธาญาติโยม น่าจะฟังจากของคุณโยมดารุณี หรือว่าดอยหมอก หรือว่าแม่ขจารย์โมเดิร์นเรดิโอก็หมดนะ โอ้ย มานี่หยังก็ข้อความนี่ก็ อ่านบ่ได้นะ บ่ต้องอ่าน เจริญปอน อุ๊ยอิน มาแถมแล้ว อุ๊ยอิน น่ะ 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 แม่บ่าอุ้มเรดิโอ แม่บ่าอุ้ม วันนี้บ่มี อันนี้ก็มีตะคืนละ เออ เดินมาก็หาย ยังบ่ได้กิ๋นเตื้อ มันฝนบ่ซ้ำแม่ อ๋อ อันนั้นนี่มันตึงมี อันนั้นนี่มันตึงมี อันนั้นมันตึงบ่อ่านหามัน ครับ ครับ ดีอุ๊ยอินเน่อ แม่อุ๊ยอิน แม่สาบสะเมิง โอ้ สมัยก่อนนี่ใผได้ยินเสียงจื้อป้อน้อยอ้ายยะมโนนี่ แม่สาบสะเมิงนี่ ก็เนาะ ตังแม่ริมอะ หายแซบแต๊ เจริญปอน นมัสการเจ้า พระเณร ฟังอยู่นะเจ้า แม่สายทอง ธัญญะเกี้ยว นั่นละเจ้า ชัดเจนดีเน่อ ชัดเจนเนาะ เจ้า เอ้า ยินดีแม่สายทองเน่อ แม่สายทองเป๋นสายสุดท้ายปอดี เจ้า สาธุ แม่สายทอง เอาละ อาตมาบ่อนุญาตละเน่อ ไม่อนุญาตแล้ว อาตมาจะปิดโทรศัพท์ละ เพราะว่าเวลาจะหมดแล้ว 55 นาทีละ ศรัทธาญาติโยม ต่อจากรายการนี้ก็จะเป๋นรายการสารธรรมกับเสียงเพลง ดำเนินรายการโดยลุงหนาน เป๋นลำดับต่อไป แล้วก็อย่าไปลืมเน่อ งานวัดพระธาตุดอยน้อย งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ เดือน 8 เป็ง ปี๋นี้ตรงกับวันตี้ 11 พฤษภาคม เป๋นวันอาทิตย์เน่อ ซึ่งก็เป๋นวันวิสาขบูชา แล้วก็เป๋นวันเปิ้นเลือกตั้งสมาชิกเทศบาลตวย เลือกตั้ง สท เนาะ เออ ครับ จะใดจะใดก็ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกับตุ๊ลุงยองเน่อ ไปฮ่วมกิ๋นฮ่วมตานกับตุ๊ลุงยอง แล้วก็พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อของเฮาตวย เจ้าอาวาสวัดพระธาตุดอยน้อยตวย ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ไหน เออ สามเมียง ได้เรียกโดยเปิ้นว่า ได้คอดโดยเปิ้นว่าครับ หยัง อันหยังตี้เรียก เปิ้นเรียก เออ ได้เลือกหมดอะกะ เลือกหมดอะ อ๋อ อันนี้ก็ศรัทธาญาติโยมเหย เวลาอาตมาก็มาเถิงจ้วงท้ายเนาะ ขอขอบคุณทุกเสียงทุกสายทุกสถานีเน่อ ตี้เอื้อเฟื้อเวลาหื้อ ก่อนหลับก่อนนอนเฮาไหว้พระพร้อมกั๋นแหกำ เพื่อความเป๋นสิริมงคล หลับดีฝันดีเนาะ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หลับดีฝันดีเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร